안녕하세요. 반갑습니다. 네, 성함이랑 생년월일 한번 말씀해 주세요. 그럼 볼게요. 우리 사례자님을 보는데 이 본인 집 있죠? 본인 집, 본인 방. 안에 보면은 여자 향 같은 예, 맡은 냄새인데요. 그죠? 네, 향수 같은 냄새가. 여자 향 네, 같은 네, 느낌이죠. 네. 향수라기보다는 여자 네, 향이야 이거. 네. 그리고 누가 이렇게 나를 이렇게 쓰다듬는다든지 뭔가 나를 이렇게 쳐다본다든지 지켜보는 주시하는 느낌을 많이 받겠다라고 좀 느껴지거든요. 네. 맞아요? 네, 안 그래 많이 받고 있는. 집에서 어떤 느낌이 자세히 좀 풀어봐봐요. 그러면 뭐 누가 입에 보이진 않는데 이따 쳐다보고 있다는 생각 들고 한 번씩 뒤에 있다는 생각 들고 싸한 느낌 들고 또 다리를 만지는 것 같은 느낌 들고 묵직한 느낌 들고 그렇거든요. 머리카락도 한 번씩 하나씩 쓰지 않아요? 네. 그죠? 네. 근데 저는 지금 보이는 게 여기 약간 삿된 기운이 많이 들어와 있다라고 보여지거든요. 그리고 이상한 차각 차각 이 소리도 들리거든요. 네, 네, 네. 맞아요? 네, 차각 차각 이런 소리도 좀 나고. 네, 그래서 한 번씩 들리는. 그죠? 네. 그래서 내가 흠칫하게 놀릴 만한 나를 자꾸 놀리는 듯한 느낌이 많이 듭니다. 네. 그래서 내가 여기에 계속 있다 보니까 뭔가 기운도 많이 눌려가고요. 내가 사람이 이렇게 있으면 누가 보고 정수리에서 나를 이렇게 누르는 것 같은 느낌을 많이 받으실 거예요. 그래서 내 생활 자체에서도 이게 계속 신경이 쓰다 보니까 잠잘 때도 괜히 조금 그렇고 오싹하고 쎄하고 이러다 보니까 본인은요 지금 제가 봤을 때 이 집 안에 무언가를 풀어야 되는 게 분명히 있습니다. 그리고 한 가지 더 여기 조상님 중에서 윗대에 올라가면은 개를 잡수셨던 분, 뱀 잡수셨던 분 계시거든요. 그분들의 그런 나쁜 그 축생의 혼령 같은 것들도 여기에 좀 많이 휘감아져 있어요. 기문관살이 조금 있는 분 같아. 조금이라도 있는 분 같아요. 그래서 안 좋은 곳이나 습한 곳이나 음한 곳 갔으면 이거를 다 받아오는 느낌이 나거든요. 항상 집에 들어갈 때마다 느끼는 건데 누가 쳐다보고 있다는 느낌 들고 잘 때 그것 때문에 신경 좀 많이 써가지고 자는 것도 힘들거든요. 그죠, 힘들죠. 네. 그렇고 한 번씩 향기 나는 것도 있고 뭐 화장품 향기라든지 그런 거 한 번씩 날 때도 있고. 근데 그것도 있지 않아요? 뭐 이렇게 가만히 방 안에서 눈 뜨고 눈이 좀 뿌얘지는 느낌 안 네, 드세요? 네. 맞죠? 한 번씩 그. 이 약간 지금 시야도 가리고 코도 가리고 막 이게 뭐 귀도 막 지금 시끄럽게 굴고 이게 다 들어오거든. 이 집은 이 집 터에서 본인이 지금 그 안에 머물고 있는 존재가 분명하게 보입니다. 어떻게 해서든 뭐 우리네처럼 무당스님들 말을 하든 이걸 내보내야 되는 의식이 분명히 필요하고 있어요. 그리고 본인네 집안에서 청춘에 가신 분도 계십니다. 결혼을 안 하셨는지 뭔지 모르겠지만 그래서 가신 분들도 계시고 약간 좀 한설인 분도 계셔요. 본인 자를 보자고 하면 아버지의 끈도 약해요, 사실은. 그래서 한 10년 안짝으로 돌아가신 분, 아버지, 그리고 여기서 제가 아까 말씀드렸다시피 뱀, 개 이런 거 잡아먹으셔가지고 뭔가 안 좋게 돌아가신 분도 보이거든요. 그래서 지금 모든 것들이 좀 중심을 못 잡게 하는 것 같아. 그래서 내가 어떻게 해야 될지 이 집안에서도 붙어 있기도 싫고 이 집안의 가족들이랑도 나랑 또 안 맞고 그러니까 내가 미치겠는 거야. 미치고 팔짝 뛴다란 말이 나오거든. 가족이랑 좀 어때요? 가족은 그냥 사이 안 좋은데요. 대화 잘 안 하고. 대화도 안 하고 어차피 말해봤자 달라질 거 네. 없으니까 입을 닫고 그냥 보는 둥 마는 둥 있으면 있는 거고 말면 많은 거고. 너도 나도 힘든 형국이에요. 본인도 힘들겠지만 본인 위아자 누나자 있죠. 누나자도 지금 많이 흔들려요. 그리고 엄마자도 그렇습니다. 그러니까 누구 하나 좀 제대로 사는 느낌을 안 받으실 수 있을 것 같아요. 일단 취업을 하는 게 우선인데 취업도 잘 안 되는 것 같아서 그게 좀 답답할 수밖에. 그죠. 지금 중심이 안 잡혀서 그래요. 잠을 자더라도 푹 자는 것도 네. 아니고 내가 몸을 쓰려고 해도 써지지가 않고 본인은 배워야 되는 기술이 있습니다. 그게 뭐냐면 그 전기 쪽 있죠. 전기 쪽 접지 뭐 이런 거 있잖아요. 그런 쪽으로 배워서 해야지 본인은 평생 직장을 가져갈 수가 있거든요. 이쪽을 생각 아예 안 해보셨어요? 그냥 생선 쪽으로도 예전에 해봤거든요. 그래서 생선 쪽으로 계속 하려고 지금 알아보고 있는데 잘 안 돼가지고 선반이나 이런 쪽으로 선반? 네. 선반이 뭐예요? CNC 쪽으로 선반 개개 다루는 거, 네 그쪽으로 생각하고 있어? 네. 그쪽이 본인 같은 기술을 가지고 그걸로 가야지만 돼요.
근데 더 여기서 내가 자 이까지 풀었어. 한 가지 더 왜 내가 다시 스탑을 하냐면 본인 집에 있는 그 여자부터 내보내야 돼요. 그 여자 귀신 같은 거 있죠. 본인을요 자꾸 끌어당겨요. 못 나가게 하려고 하고 어디 나가서 일 못하게 하려고 하고 나를 계속 기운적으로 끌어당기다 보니까 본인이 어딜 뭐 이력서를 내더라도 오라는 데가 없어. 묶인 것 같죠? 어디에 내가 손발이. 그게 이게 좀 묶고 있는 느낌이 들어요. 풀어야 되는 부분은 정확하게 보이긴 합니다. 본인이 좀 풀어지려면 어떻게 해야 돼요? 라고 한다면 솔직히 그 여자 귀신을 내보내야 되는 게 1번. 2번은 도전하세요. 도전이 필요한 것 같아요. 지금 제가 봤을 때. 그러니까 본인이 좀 더 부지런해하고 노력해야 되고 알아야 돼요. 솔직히 본인 게을러요. 안 게으르다고 할 수 있어요? 좀 게으른 게 들어온단 말이야. 그리고 본인은 제가 말씀드리고 싶은 건 여자의 복이 없습니다. 여복이 없는 남자로 나와요. 어차피 내가 여자가 있다면 성심성의껏 다 해줄 수 있는 사람이거든. 내가 능력껏 내 이거 신장을 하나 뽑아달라면 뽑아줄 수 있는 사람이라고. 근데 그까지 가기가 어렵고 그 사람 만나기도 어렵고 결국엔 오더라도 나한테 뭔가를 가져가려고 하는 사람밖에 없대요. 그래서 그 부분은 조금 내가 놓고 살아야 되는 부분이지 않을까 싶어요. 인정이 되어야 되는 부분인 것 같은 느낌이 듭니다. 많았어요. 네, 그래서 이제는 일이라도 사귈 생각도 없어가지고. 그죠? 네. 이젠 지치고 지쳤죠? 닦이고 닦였고. 궁금한 거 물어보세요. 취업 언제 될지? 계속 지금 알아보고 있는데. 본인은 지금 내년 수부터는 일을 합니다. 근데 제가 아까 말씀드렸죠. 다시 들어와야 될 수도 있어요. 그 부분 잘 알고 계셔야 될 것 같아요. 근데 내년 수에는 내가 내년 빨라요. 2, 3월쯤에 돼서는 내가 들어갈 자리가 있긴 하나 거기도 길어봤자 7개월쯤 될 수도 있다라고 보여집니다. 그래서 한번 조금 털어가시는 게 중요하겠다라고 보여져요. 잘 한번 해보세요. 괜찮아요. 그 여자의 그 느낌을 웬만하면 알아주면 안 될 것 같아요. 일단 당분간은 내가 모른 척 해야 되는 것도 들어오고 내가 무시를 해야지만 지금 조금 그게 좀 더 완화되지 않을까 싶어요. 꼭 제가 봤을 땐 금전적으로 조금 노력을 하셔서 보내야겠다라고 느껴집니다. 아시겠죠? 네, 여기까지 점사 보도록 할게요. 감사합니다.